చంద్రకళా పూర్ణోదయ లయ నిలయ. గుడ్ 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 ఫ్యాంటాస్టిక్. థ్యాంక్ యూ సార్. నువ్వు పాడింది ఏ రాగం తల్లి? హిందోళం సార్. హిందూళం అంటే సారీగమా అలా. నువ్వు ఎలా అన్నావు? సగం మద. మరి రీ ఏది? హిందోళంలో రీ ఉండదు సార్. రీ ఉండదు, కానీ ఉందా లేదా అన్నట్టు అలా వచ్చి వెళ్ళిపోవాలి. అదే మ్యాజిక్. ఓకే, ఇలాంటి చిన్న చిన్న తప్పులు చేయడం సహజమేనమ్మా. మేము అలా తప్పులు చేసి పైకి వచ్చిన వాళ్ళమే. బట్ ఫైనల్స్ లో మాత్రం కరెక్ట్ చేసుకోవాలి. గాడ్ బ్లెస్ యు తల్లి. థ్యాంక్ యూ సార్. మన నెక్స్ట్ కంటెస్టెంట్ శ్రావణి ఫ్రమ్ హిందూళం అంటే సారీగమా అలా. నువ్వు ఎలా అన్నావు? సగం మద. మరి రీ ఏది? హిందోళంలో రీ ఉండదు సార్.